మాత రమాబాయి అంబేద్కర్ 125వ జయంతి సందర్భంగా నేను రాసిన కవిత. నా కవిత పేరు అమ్మా రమాబాయి. అమ్మా రమాబాయి జాతి మొత్తం గాఢంధకారంలో దిక్కుతోచని స్థితిలో ఉంటే జాతి బతుకుల వెలుగు నింపటానికి కాలం కొవ్వొత్తిలా కాలిపోయావు. జాతి బతుకులు వెలుగు నింపటానికి కాలం కొవ్వొత్తిలా కాలిపోయావు. చీకట్లను తరిమిన బాబాసాహెబ్కు దివ్యలా వెలుగయ్యావు. చీకట్లను తరిమిన బాబాసాహెబ్కు దివ్యలా వెలుగయ్యావు. అమ్మా రమాబాయి, తల్లివా తండ్రివా, ఆకలిని మార్చుకొని అంటరాని బిడ్డల బొవ్వలో సగమై సూర్యుడివై చల్లని వెన్నెలవై తల్లి కడుపు కోతలకై గొంతులు నింపిన గుక్కడి నీళ్ళై నదివై సముద్రమై తల్లి కడుపు కోతలకై గొంతులు నింపిన గుక్కడి నీళ్ళై నదివై సముద్రమై పూరే గుడిసెల పేడ తట్టలు అలికే మట్టి పోతవై పూరే గుడిసెల పేడ తట్టలు అలికే మట్టి పోతవై వాడవాడల బతుకుల గుండెల్లో ధైర్యమై వాడవాడల బతుకుల గుండెల్లో ధైర్యమై బాబాసాహెబ్ బడవాగ్నుల ధైర్యానివై బాబాసాహెబ్ బడవాగ్నుల ధైర్యానివై అమ్మా రమాబాయి అంబేద్కర్. అమ్మా రమాబాయి అంబేద్కర్ నేడు అమ్మా రమాబాయి అంబేద్కర్ 125వ జయంతి సందర్భంగా మీ తంగిరాల సోని.